อยู่ดีมีแฮงแล้วเนาะตอนนี้นะ เออ มาช่วยชีวิตเด้อ ปลอดภัยแล้วล่ะ ปลอดภัยแล้ว มันมีหมดอ้ายหมดพี่ไปช่วยพ่อแม่ไปช่วย เช้ามื้อนี้เป็นวันที่กู้ภัยไทยลาวมีฮอยยิ้ม และก็มีความสุขที่สุดอีกมื้อหนึ่ง นับตั้งแต่ห้าคนนั้นได้ออกจากถ้ำ เสียงดังอึกทึกครึกโครม สี่คนนั้นได้แต่งอยู่ครัวกิน ซื้อข้าวต้มขนม บุกถึงหน้าถ้ำมาเซอร์ไพรส์ทีมงานกู้ภัย อาจารย์เก่งกาจลุกขึ้นไปต้อนรับพร้อมกับฮอยยิ้ม กอดคอกันฮ้องไห้ด้วยความดีใจอยู่หน้าถ้ำ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องฮ้ายมันก็มีเรื่องดีมาผสมปนเปกัน ถึงแม้นว่าการวางแผนไปซอกสองคนอยู่ในถ้ำ ความคืบหน้ามันมีน้อยเต็มที แต่ว่าช่วง 2-3 มื้อนี้ ห้าคนที่หลุดออกจากถ้ำ ก็กลับคืนมาส่งกำลังแฮงใจให้กับทีมงานกู้ภัยไทยลาว แต่งอยู่ครัวกินมามอบให้ถึงหน้าถ้ำ มื้อวานนี้กลางคืนก็มีคนหนึ่งปิ้งเป็ดนึ่งข้าวเหนียวมาส่งให้ ก็คือผู้ทำอิดที่ออกจากถ้ำ ตื่นเช้ามามื้อนี้สี่คนเนาะที่ออกมาตามหลัง เป้กระเป๋าคนละหน่วยคนละหน่วย มีข้าวหนมของต้อน มีกาฟงกาแฟ มีของอยู่ของกิน ท่านผู้ชมเอ้ย มีฮอดข้าวนงข้าวเหนียว แบกเอามาส่งให้ อาจารย์เก่งกาจลุกขึ้นไปกอดคอฮ้องไห้ หลังจากนั้นก็พาสี่คนไปนบไปไหว้ที่ปากถ้ำ เพื่อให้เอาสองคนนั้นออกมา เพื่อเป็นการคอบเหล้าแล้วก็ขมาลาโทษ ท่านผู้ชม เหตุการณ์จะเป็นแนวใดนั้น ให้ทุกคนไปฟังและก็ไปชมคลิปนี้นำกัน พร้อมกับอาจารย์เก่งกาจเพิ่นก็ได้เปิดบทสัมภาษณ์บางวรรคบางตอน ให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย อยู่ดีมีแฮงแล้วเนาะตอนนี้นะ เออ มาช่วยชีวิตเด้อ ปลอดภัยแล้วล่ะ ปลอดภัยแล้ว มันมีหมดอ้ายหมดพี่ไปช่วยพ่อแม่ไปช่วยลูกมีชีวิตรอด ใจได้เลย ใจหลาย ใจได้เลย ปลอดภัยกันทุกคนแล้วล่ะ ปลอดภัยกันทุกคนแล้ว ขอบใจหลายๆ เด้อ ที่ให้ชีวิตใหม่ให้เฮาเด้อหลายๆ เด้อ ขอบใจ ครับ ครับ ไหน ทุกคนได้ซอยกันก็เป็นความสำเร็จได้ซอยกันแล้วเนาะ ปลอดภัยแล้ว ตอนเด้อกู้ภัย ไป เอาบน เอาต่อไปใส่ มื้อนี้นี่กินต้มไก่มื้อนี้นะ เพราะว่าเมื่อคืนกินเลือดแปงแล้ว เออ ของตอนแน่ โอ้ ขอบคุณเด้อ ขอบคุณเด้อ ขอบใจหลาย ขอบใจหลาย ต้มไก่กับข้าวเหนียว ครับ ขอบใจหลาย ไปครับ ไปปะไว้บนไหนบนนี้บ่ เอาไปพุ่นละ สวัสดีครับ เออ สบายดีครับ ขอบใจหลายๆ เด้อ ให้ชีวิตใหม่พี่น้องเด้อ ครับผม ครับ ครับ เอา ดีใจนำ ดีใจนำ ฮู้สิได้ออกมาบ่ มีชีวิตอยู่รอดแล้ว ครับ ครับ เอา ทุกคนซอยกันนั่นล่ะ เอา ครับ เออ ซอยกันทุกภาคส่วน ขอบใจเด้อ ขอบใจหลาย ๆ นี่ข้าวเช้า ให้เรากินข้าวเช้าอยู่นี่กัน โอ้ เต็มไม้เต็มมือเลยตอนนี้ เอ้ย มาแม่ โต เอาไปไว้พุ่นไป คิดว่าเจ้าของสิรอดบ่ โอ้ ก็มีแต่คิด มีแต่นักกู้ภัยแหละ จั่งว่าสิรอด คันว่านักกู้ภัยบ่มาก็บ่มีสิรอด เปอร์เซ็นต์หนึ่งก็ยังบ่มีแล้ว ปกติอันฝนตกเข้าถ้ำกันอยู่บ่ แม่น ปกติเขา ฝนมาฮอดนี่บ่มีไผว่าบ่เข้านะ ฝนเขาก็เข้า ปกตินี่ เออ แต่เก่านี่ก็ฝนหนัก หนักกว่านี้เลย เออ แต่เป็น คิดว่ามันเป็นนำหยังคือน้ำมันคือเข้าไปอุดจังซั่น ก็บ่เข้าใจ มันมีวอใหญ่ตัว มันฮอดฤดูมัน มันเต็มแล้วน้ำมันจะปกติเลย น้ำมันจะไหล วอใหญ่หม่องโถงสามนั่นบ่ เอ้ย แถวสามแยกนั่นบ่ แม่น แม่น ขึ้นเทิงน่ะมันเป็นโถงใหญ่ ที่โถงใหญ่ที่อยู่เทิงนั่นหม่องแม่นสามแยกหั่นนะ แม่น เขาสำเร็จเขากันปกติคือเขาไปนะ แต่ว่าบ่มีน้ำ บ่มีน้ำนะ อยู่ในหั่นปลอบใจกันบ่ ปลอบใจกันบ่ ปลอบใจเลย ปลอบใจ สามัคคีกัน สามัคคีนะ ผู้นาทีมนี่ กอดคอเดียว โอ้ ตายก็ตาย ตายแฮงก็พร้อมแฮงเลย ออกก็พร้อมออกได้สัญญาเดียวนะ สี่คนนี่นะ เออ เออ ให้เพิ่นออกก่อนนะ มื้อนั้นน่ะออกสี่ สี่ได้ห้าเนาะ หมอมืดอีก เอามืด เออ มื้อนั้นน่ะเพิ่น ผู้ใดเป็นหัวหน้าทีมเพิ่น ผู้ใดเป็นหัวหน้าทีม จ่าดำ จ่าดำ พาหมู่ไห้บ่ เออ เพิ่นไห้แล้ว จูน จูนน้องก็ไห้ คิดฮอดครอบครัวเลยเนาะ คิดฮอดลูก คิดฮอดแม่ ตอนออกมานั่น น้ำมันแห้งหลาย เมีย โอ้ย ย ลูกชายกับผู้เฒ่าอ้วนนั่นเลย ผู้ที่สอง ลงไปมันบ่จุกไปหลานถ้ำ ผู้ที่หนึ่งกับลูกชายเพิ่นก็มาคู่มื้อเด้ มาช่วย มาตามเชือกเลย เขา เป็นงานเด้ ลำมุดน้ำ ลำมุดออกมา นี่ล่ะ คันวางลายเชือกไว้มันก็ง่ายเวลาออกมา หนาว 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 เพราะว่าตอนนั้นพ่อเอามาได้ผู้หนึ่งแม่นบ่ล่ะ ก็เฝ้าสูบน้ำให้น้ำมันลดแม่นบ่ อันตัว พาเห็นน้ำลดออกมาเลยบ่ น้ำมันน่ะ อาการหายใจไม่ได้ ดำเลย อ่าฮะ ดำออกมาเลย เช็ดเข้าไปยัง เขาหิวบ่ไหวแล้ว แขนเวลาที่เขา แต่ว่านั่นพวกเขาพวกอาหารหมู่ข่อยอยู่ในถุงสิ หมู่เจ้ากินหมดแล้ว บ่ได้กินนะ บ่ฮู้เด้ พาออกมาโอ้เนาะ แล้วพิธีบาลเจ้าว่า โอ้ ออกหมดแล้ว ออกหมดแล้ว มากอดคอเดี๋ยว ออกมาเลยเห็นกาแฟอยู่หั่นน่ะ กวดไปกวดมาทั้งเบ็ดเห็นสามซองเนาะ โอ้ แล้วบ่ครบคน โอ้ย ไปเบิ่งคืนนี่ก่อน เทื่อมีจักคน จักห่อ พอดีครบคน ไปเห็นนี่ห่อหนึ่ง พอดีสี่คนน่ะ ผู้ละห่อ กินกาแฟนี่ก็กอดคอเดี๋ยวออกมา โอ้ บ้านว่างไว้ได้หันเนี่ย มันเป็นเอ็นเจล นาทีนั้นเห็นหยังก็กินเบิดเลยนะ เพราะว่าหิวแฮงนะ กาแฟแดงเนี่ยนะ กาแฟ กาแฟแดงว่ะ ผู้ใดเอาเข้าไปเนี่ย ใช่ป่ะ รู้แหละ มันหิว เรามีที่เมาเลย เดี๋ยวเอาเข้าไปอยู่ มาเทความดันขึ้นเท กาแฟมันซองหนึ่ง กาแฟแดงคนละ มันหิวพอดี เขาก็บอกว่าตายแล้วก็กินก็มาสู้อ่ะ เออ มันรอดปักถ้ำ โอ้ บ่ว่าอยู่จักมื้อนั่น บ่ฮู้เลย บ่ฮู้เดือนฮู้ตะวันเลย ไฟเข้าไป แต่ละมื้อเฮ็ดหยัง บ่ฮู้ มีแต่ละมื้อก็นั่งกอดเข่าอยู่ คิดว่า 17 18 มื้อเลยหั่นนะ นั่งกอดเข่า มันมืด มันมืด มันบ่ฮู้ตะเว็น มันบ่ฮู้กลางคืนแม่นบ่ แม่นน่ะ มันก็เลยคิดว่า 18 มื้อ แต่ว่าจริงๆ เขาหลงแม่นบ่ แม่น หลง เออ หลง เห็นบ่ทุกคน หลายคนเห็นคลิปนี้แล้ว ทั้งพี่น้องลาว พี่น้องไทยบอกว่าบ่เสียแฮง บ่เสียเหื่อ บ่เสียแฮง และก็บ่เสียใจ ที่กู้ภัยไทยและต่างประเทศตัดสินใจข้ามโขง ข้ามน้ำของมาช่วยเหลือ คันกรณีมาช่วยเหลือออกจากถ้ำแล้ว คันว่าบ่มาเบิ่งบ่มาแยง บ่กลับมารอปากถ้ำ บ่กลับมาพบกู้ภัยเลย อันนั้นคือเป็นเรื่องที่บ่สมควร และเป็นเรื่องที่คนจะเสียใจที่สุด แต่ว่าทั้งห้าคนนั่น นี่ ชีวิตเขาเหมือนกับเกิดใหม่ ทีมงานกู้ภัยไทยลาวและต่างประเทศมอบชีวิตใหม่ให้เขา เพราะฉะนั้นนะ ความจริงครอบครัวห้ามได้ ในความเชื่อของไทยลาวเป็นแบบนี้แหละ พวกเจ้าหากะหลุดพ้นออกจากสถานที่แห่งนั้น มันจะเอาพวกเจ้าไว้หั่นแล้ว เขาปล่อยกลับคืนมา คันพวกเจ้าไป มันสิเอาพวกเจ้ากลับคืนไปอีกใหม่ได้ พวกเจ้าจะเสียชีวิตชีวา แล้วแต่ความเชื่อของผู้เฒ่า แต่ห้าคนนั้นบ่ฟังไผแล้วว่า ข้อยได้ชีวิตใหม่จากกู้ภัย บ่ว่าจะเป็นแนวใด ข้อยต้องไปหากู้ภัย ไปให้กำลังใจกู้ภัย ไปช่วยกู้ภัยเล็กๆ น้อยๆ อยู่หน้าถ้ำก็ยังดี ซึ่งห้าคนตัดสินใจถูก มื้อวานนี้มาคนหนึ่งกลางคืน มื้อนี้สี่คนมาเลย ต้มไก่มาสู่กินอยู่หน้าถ้ำ ท่านผู้ชมเอ้ย ซึ่งเป็นเรื่องราวที่เฮ็ดให้มีรอยยิ้มและก็มีความสุขที่สุด ซึ่ง FC แฟนคลับพี่น้องชาวไทยขอฮ้องเจบ่าวลาวให้ไปซอกมา ซอกมาให้แน่ ซอกอยากเห็นรอยยิ้ม อยากเห็นมุมมองอื่นๆ บ่อยากเห็นสีหน้าค่าตาของกู้ภัยไทยลาวให้เป็นสีหน้าเคร่งเครียด อยากเห็นรอยยิ้ม ข้อยก็จัดให้มาอีกคลิปหนึ่งแล้ว ท่านผู้ชม FC แฟนคลับ ก็หวังว่าทุกคนจะเพิ่งพอใจเนาะ คลิปนี้นะ เอาการไลฟ์สดมาให้เบิ่งหน่อยหนึ่งก่อน คลิปหน้า อาจารย์เก่งกาจยังสัมภาษณ์ต่อว่า พวกเจ้าเฮ็ดแนวใดหลังจากที่คนนี้ออกมาแล้ว สี่คนพวกเจ้าที่เหลือ พวกเจ้าวางแผนแนวใด แล้วมันเกิดอีหยังขึ้น เรื่องขนหัวลุกเกิดขึ้นกับสี่คนนั่น มีหนึ่งในสี่นั่น นอนแต่ละคืนนี่ นอนกลางคืนมาละเมอ สิลงไปน้ำอย่างเดียว สิลุยไปน้ำอย่างเดียว คันว่าสามคนบ่ดึงแขนไว้ คนนี้ถือว่าดับ ถึงขั้นฝันเห็นพ่อผู้ที่จากไป มาดึงแขนไว้ บ่ได้ฝันเด้ เพิ่นว่าพ่อเพิ่นมายืนอยู่ต่อหน้าอ้นโต้นเลยว่า ห้ามลงน้ำเด็ดขาด ห้ามลงน้ำเด็ดขาด คันลงไปคนนี้ดับแน่นอน อาจจะเป็นผู้เฝ้าถ้ำคนต่อไป ท่านผู้ชม เดี๋ยวเอาไว้คลิปหน้าจะมาเล่าสู่ฟัง คลิปนี้ฝากกดไลค์กดแชร์ก็แล้วกันเด้อ ลาท่านผู้ชมไปก่อน สบายดี